ហ៊ុនសែនបានបញ្ជាឲ្យបព្វពួកទប់ស្កាត់និងដោះស្រាយកោតកម្មនិងបាតកម្មនានាក្នុងប្រទេសឲ្យខាងតែបានវាបានតែងតាំងឲ្យឥតសំហេងរដ្ឋមន្ត្រីក្រសួងកាងារនិងអប់រំវិជ្ជាជីវៈឲ្យធ្វើជាប្រធានគណៈកម្មការទប់ស្កាត់នេះហ៊ុនម៉ាណែតកូនប្រុសច្បងរបស់ហ៊ុនសែនធ្វើជាអនុប្រធានបន្ថែមពីលើមុខងារបច្ចុប្បន្នជាអគ្គមេបញ្ជាការរងនៃកងទ័ពមេបញ្ជាការក្រមប្រឆាំងប្រេរវរកម្មអន្តរជាតិមេបញ្ជាការរងអង្គរៈហ៊ុនសែនហើយហ៊ុនសែនចាត់តាំងឲ្យហ៊ុនម៉ាណិតកូនប្រុសទី2ធ្វើជាអនុប្រធានបន្ថែមពីលើមុខងារគេជាមេបញ្ជាការអង្គភាពចារកិច្ចទាហាននិងជាអនុប្រធានគណៈកម្មការដោះស្រាយដីធ្លីនេតសវឿនជាកូនក្មួយប្រសាហ៊ុនសែនជាអគ្គស្នងការនគរបាលបានត្រូវតែងតាំងជាអនុប្រធានរងផងដែរជាមួយឌីវជាកូនហុកឡងឌីស្វាមីអ្នកស្រីហ៊ុនម៉ាណានិងជាកូនប្រសាហ៊ុនសែនបដិវត្តការឈូកដែលជាបដិវត្តនៃមនុស្សជាតិត្រូវតែផ្ទុះជាដាច់ខាតដើម្បីបម្រើកម្ពុជានិងប្រជាជាតិខ្មែរពុំមែនដើម្បីដេញហ៊ុនសែនរំលាយបកប្រជាជនក្នុងគោលបំណងដាក់ជំនួសវិញនៅជនផ្ដាច់ការថ្មីមួយទៀតនិងបកក្បត់ជាតិនៅក្នុងរបបអនីតិរដ្ឋនេះឡើយហ៊ុនសែននិងបកពួកហ៊ានប្រកាសជាចំហថាវានឹងចេញមុខប្រឆាំងប្រជាជាតិខ្មែរដំណាច់ឆ្នាំ2016និងដើមឆ្នាំ2017នេះជនរងគ្រោះក្នុងរឿងដីលីកាន់តែច្រើនឡើងច្រើនឡើងនាំគ្នាឡើងមកភ្នំពេញដើម្បីដាក់ញត្តិទៅតាមក្រសួងពាក់ព័ន្ធគឺពួកគេមកពីខេត្តកោះកុងកំពង់ស្ពឺព្រះវិហារឧត្តមមានជ័យលក្ខហ៊ុនម៉ាណិតជាកូនហ៊ុនសែនដែលជាអនុប្រធាននៃគណៈកម្មការដីលីផងដែរត្រូវតែចេញមុខមកដោះស្រាយចំនួនរ៉ាំរ៉ៃនេះពុំមែនកាន់មុខនីតិដើម្បីឆ្លៀតច្បាមយកដីលីកម្ពុជានិងដីប្រជាជាតិខ្មែរនោះទេកម្មកររោងចក្រនៅទីក្រុងភ្នំពេញដែលបានបិទទ្វារព្រោះខ្វះធនហើយត្រូវបានថៅកែមិនបើកប្រាក់ខែឲ្យក្នុងខែ12ឆ្នាំ2016បាននាំគ្នាធ្វើបាតកម្មបិទផ្លូវជាតិលេខ1ជាច្រើនថ្ងៃតែឥតសំហេងនឹងតែកែរោងចក្រមានដំណោះស្រាយយ៉ាងណាចំពោះពួកគេក្នុងបរិបទដែលហ៊ុនសែនបកប្រជាជនភ័យខ្លាចបាត់អំណាចនៅពេលអនាគតពួកវាក៏បន្តបង្កើតព្រឹត្តិការណ៍ប្រជាបិទទ្វារវិជ្ជាការព្រោះបច្ចុប្បន្នវាកំពុងបង្កបង្កើតរោគរឿងបកប្រឆាំងតាមក្រុមមជ្ឈបាយមានការបើកទំលាយទូរស័ព្ទទៅតាម Facebook កណ្ណនីឈ្មោះសីហាបរិហាតំណាងរាជនៃបកប្រឆាំងពីការផាត់ក្បត់មានស្រីមានប្រុសឈ្មោលខ្សែសន្តវៈនៅក្នុងអាគាររដ្ឋសភាខ្លះលេងល្បែងកាស៊ីណូនេះជាលក្ខណៈអនីតិរដ្ឋនៃរបបហ៊ុនសែនដែលពួកវាប្រើច្បាប់ដែលវាបង្កើតដើម្បីប្រើតុលាការចាប់ពួកប្រឆាំងប្រន្ទាទោសព្រោះសាលក្រមតុលាការគឺជាសាលក្រមដែលបញ្ជាពីហ៊ុនសែននាយករដ្ឋមន្ត្រីចៅហ៊ុនសែនវាបង្ខំឲ្យតុលាការចេញសាលក្រមប្រន្ទាបកប្រឆាំងពីបទបរិហារហើយទាមទារយកសំណងដើម្បីធ្វើឲ្យសកម្មភាពនយោបាយនៃបកប្រឆាំងរង្គោះរង្គើរលាយសាបសូន្យហ៊ុនសែនវាបញ្ជារហូតឲ្យពួកអាមោកហេងសំរិនឈៀងវុននិមន្តលោកសង្ឃមកចម្លងគ្រួនៅរដ្ឋសភាព្រោះតែមានអំពើអាសោចស្រីញីប្រុសឈ្មោលនៅក្នុងមន្ទីររដ្ឋសភានេះប្រជាជាតិខ្មែរគួរតែនិមន្តព្រះសង្ឃគ្រប់វត្តនៅក្នុងប្រទេសកម្ពុជាទាំងមូលដើម្បីចម្លងគ្រោះប្រជាជាតិខ្មែរចេញពីអាណានិគមយួននិងចេញពីរបបផ្លាច់ការហ៊ុនសែនបកប្រជាជនកញ្ចះយួនហ៊ុនសែនវាកំពុងចាប់ផ្ដើមយុទ្ធវិធីដើម្បីកែប្រែច្បាប់គណៈបកនយោបាយដែលមានតាំងពីឆ្នាំ1997មកតាមពិតប្រជាជាតិខ្មែរទេដែលមានសិទ្ធិហាមឃាត់ហ៊ុនសែនបកប្រជាជនខ្ញុំកញ្ចះយួនក្បត់ជាតិកុំឲ្យមានសិទ្ធិធ្វើនយោបាយនៅប្រទេសកម្ពុជាព្រោះអ្នកណាក៏ដឹងដែរថាហ៊ុនសែនបកប្រជាជនជាបកក្បត់ជាតិនៅតាមបណ្ដាញ Facebook យុវជនអសរិកាយទ្រាំពំបានក៏ស្រែកជេរបញ្ចោបណ្ឌិតគ្រាវជ្រូកទុកធំឬសោកទូចពីការប្រកាស
เลอเลอถ้ายวนบานบัดมองใดปรำปีปอนหิตาน้องกาบอมังโกลเฉมวยกัมพูชานี่จะการซ้อมมุกในบันเด็ดเกลียวจุกตกทมหรือสับตูตัวคือในกลางการตรวจตาระบาดฮอนไซน์ในห้ายได้กัมพูชาบานบัดบองตัดได้พรมประตูลนังก่อนเนียนเนียนเป็นก่อตรอจะดามได้ตัดดันสมดแต่เอายวนโดยเฉพาะเจี๊ยเจี๊ยขมาขมิ้นหิตพอลเอาไว้ลำใบน้องเฮตบอชนาทประกลอำนาจเอากระนาปะฮอนไซน์ปะประเจี๊ยจนอายองยวนนังกระนาปะ ซ้อมรังสีการศึกษาสังกูเจ้าสมกลลงบัดเจ็ดบรรโตเตี้ยเตปรัวปัจจุบันคนสายปะประเจี๊ยจนในแต่บรรโตประกุลได้ปรมแดนแต่อายุนโดยเจนในขนมคัดสังไตรเชดามตรงเวิร์กบัดเจ็ดเมียนตมหอมดอกทุ่มเทงแบบนี้ผมอายอายประเจี๊ยจะมาอ่อนบานเต้ไอเลอะอาควะบายเชียหมอกฤกษ์ก็ดำใบดอกโฮสติประเจี๊ยจะมาเชียมมนุษย์เจี๊ยคือสติเทินโยบายโดยเฉพาะเราไปหายได้ประเจี๊ย จะขมายเตรียมเงือบแต่งอ้อคะแนนระยะขวักบัตรเจ็ดรายการปีเตสเพียบในโยบายขมายโปรคือประเจี๊ยจขมายเตรียมแต่งเงือบดังอาขวักอ้อยบานแต่งอ้อคะแนนตัวอาขวักฮอนแซนปะประเจี๊ยจนในไอ้ได้อนุญาตอ้อยในกรมประจนยวนมารวนในสกมายครบติดตีให้คือปะประเจี๊ยจนได้คณะคณะการเปียเอาสมาคมยวนรัฐบาลสกสันตะเพียบในครบคายแต่งมาไพ่พรำตามกาบังเกิด ฉบับอนุสารณะเทเพียกที่ยวนขมายบำราอาณาในกรมยวนโดยเฉพาะประเจี๊ยขมายปมเตยบรรโตเล็บครัวเล็บทมอชาวมือในกรมจนยวนปรบปรึกอำเภอออกกระตกรรมหมกเลือประเจี๊ยขมายติดไล่ทำไมนี่ปุริยวนนะครับอันยางบานก็หายปุริขมายนะครับแต่กายนึงก่อนดาลแต่ตัวบัญชีลำใบบัญชบกลมอ้อยเมียนการเรืออ่างประกันบุษะเตลเลยจนเจ็ด ยวนปีสนะจนเจ็ดขมายและประเทศไทยบ่าววัตเตียนปุลกอขมายปมบำราประยอยไทยหรือประเทศเจียไทยเตรัฐาปิบาลไทยเกเฮียนสำรัจดัก จนเจียดขมายรับแสนและหมกจะเจ้าหนึ่งพรมแดนขมายวิ่งแต่หากเอาไว้บานเจรับทับปิบาลหุ่นแสนปะประเจี๊ยจนปุ่มปลาสถิเทวบาทนี้ลำใบดังจนเจียดยวนลำนอสายต่างอ้อแต่ขนงนโยบายขนงแสนตะไกรพนัยซอนแต่ซอกคือทัดในขนงก่อนหลับลายในประเจี๊ยจขมายคนแสนปะประเจี๊ยจนเตรยแต่จังหายคือประเจี๊ยจขมายแต่เตรยแต่ชนะเพราะบาประเจี๊ยจขมายแต่อ้อเนี้ยสามกี จะลงมวยชาวเลอสถิในประเทศเจ็ดขมายคือนำใบกัมพูชาบานตะตัวไอกริปยวนเจดบองสันโดยเจียประเทศเจ็ดโปโลนหรือประเทศเจ็ดรูมานีเตรียมเตียไอกริปปีสหภาพโซเวียตดูชนะได้มนังเกณฑ์นองในเตรียมเตียเราสถิสไรเพียบ มีนลัทธิประเจตปไตยเทวนโยบายเชื่อมวยประเทศเนียนเนียนในขนมสหภาพเอโรปคือนำไปประเจตเจตขมายเป็นสถิสไรเพียบอาจอันวัดลัทธิประเจตปไตยขนมเพียบเชื่อมมนุษย์เชียดเชื่อมบรรทออสัตย์ไงฮอนซานปะประเจตจนเวชจัตุประเจตเจตขมายโดยสัตย์เดริชานแต่คือเวียดได้สายกลุ่มเรียมของกราบสำลดขมายจับดักกกสายแต่บาลเช็ดเวียได้เจตสัตย์เดริชานประเจตเจตขมายเตรย์แต่เงือบมือนกอเตรียมเตีย เอาไอ้รถขมายกัดประคายปิดปุ๊บธนาดักนวมขมายกบฏเจียดฮอนแซนปะประเจียจนปกรลุยแต่งนี่คือกรมอ้อยปัวเวียซีประคายเจียดให้บาดเจ็บกบฏเจียดบำราญหันน้อยปกรลุยเพื่อการบังกราประเจียจิตไออันตรเจียดเกอาช่วยดักสมปิดไล่ตุ่มเนะตุ่มน้องทรงกรลุมเฉมวยธนาดักนวมกัมปเจียได้ปกรลุยไล่กากบฏเจียดประพฤติอกรตกรรมทรงกรลุมเฉมวยมาฟยาบำราปะปกรสา ฮอนแซนปะประเจี๊ยจนเติมการเงินบาเบาในประเจี๊ยจิตขมายอาจเมียนประสัตตเพียบบาเกกรันแต่ละสัมเพียสาสาวเตรมกาปรเมียนเจียสัมได้โดยประเทศไรในครองอังกาสหประเจี๊ยจิตหรือในครองสหกุมเอรบโดยเจ้าองกาสังกุมสิวิลกายรัฐาปิบาลอันตรเจี๊ยละนู่ประเจี๊ยจิตขมายหนึ่งปุ่มเมียนประสัตตเพียบครองกาหรือบำราหนุไลปลัวฮอนแซนปะประเจี๊ยจนเวียนในไต เมื่อไงตอบต่อเปรียบเทียบให้เทียนประพฤติอำเภอบังกราบมกเลือประเจี๊ยจขมายบรรทออ
ปีเรื่องกัมพูชาวิ่งยื่นบานหนึ่งกำปองขาดไปจัดกันลักษณะวัดมหาวิบารอบปีดำนักนำมวยป้อมประมวลรอยจัดสับประมวยหรือปีทั้งไงประมเปิลเนกระดาษมวยป้อมประมวลรอยจัดสับประมวลเมาปลัวในโยบายอาณาในกรมยุนเชียนเป็นเลยกัมพูชาหนึ่งอำนาจรายการฮอนซานปะประชิดชนเทียบสังกัดชิดชนประชิดชิดขมายดำใบบัมราญยุนฮานอยด้วยฉะนั้นประชิดชิดขมายแตงอ้อมันเตรียมบรรดาอีเอากัมพูชาขาดไปมวยอาณาบันโตเต้ คือเตรียมแต่งเงือบได้ยนต์แสนปะประชิดจนออยเจนปิเตสเพียบนโยบายขมาออยบานเจนไรคาเทปกัมเชียอายมดอกครุ่นรุ่ยเจนเปียนาในกรมยวนบานเชสตาเป้าปลัวเปียนัดมวยเตอร์นัดมวยคือจะกล้าปุ่งเรื่องอาณาในกรมยวนนั่งอำเภอปลายกาฮอนแสนปะประชิดจนตามกาเทเวอออยจะริยวนนกปนิยกรรมในครองสังคมขมานั่งบรรดาออยจมือมหาริสังคมคืออาจยศเตทออำเภอปกรลุยรวมลบในทะเล ในรัฐเรียลดาวซีสัตเชียมสังคมขมายกลางกลางแรงประเทศเจ็ดขมายก็การแต่ตรุษตรมเตยตรุษตรมเตยตรุษตลากาปกรลุยอายุติทอคลายจะอุปกรณ์นโยบายในแนวเมียนอำนาจกันอาวุธคือฮอนซานปะประชิดชนดามใบบังโตกล่าวอำนาจในกัมพูชาเตียดประเทศกัมพูชาได้บานหนึ่งกับปงบัดบังตึกใดผมอาเตรียมเตียเยอะมาวิ่งบานเต้หรือบานลอยลำบ้าบาดยวนฮานอยตรวจตราขมายบังโตบานรองระยะไปยู่เจ็ดกันลาซาตะวัดเรย์เจ็ดมวยซาตะวัดอุติฮอกัมพูชาเกล้าปัจจุบันบังโตทัดในกรามอาณาในกรมยวนเชียงก
miên ẩm nà chú bàm dô cực tí tí. Chia bây chơ chia rai chia sâm bát và bà thô chia đầy thư lì. Chia rì ai bà chia chết khmai cầm bông bát bông sử thị sử rai phiếp chia mà nô sử chết. Bọn thai bì lưu ca bát bông trọp sâm bát chia sâm phía rẽ tàng ni. Được chứ này, bà bà chia chết khmai rùm đọc Campuchia nên rùm đọc khuôn anh. Bùm bán chạp tế kê bùm ách miên lạc tập hiếp rì bê vờ lìa rì sâm láng đám bay mơ chung ngư mà hà rì mít tập hùm nâng bà chia ประเทศจีนมหาริกอาจสำลับกัมพูชาบ้านคืออนาคตยุ้นเชิงใจเชิงใจคือจีนมหาริกอาจสำลับประเทศจีนขมายบ้านคืออำเภอปลายกาปกรลุยระบบหุ่นแทนปะประเทศจีนยุ้นเพราะประเทศจีนขมายแตงมวยหนักเก้าแตงขนมสลบแตงไกลสลบผมอาจเมื่อเคยยืดตัวตัวปนลือเชื่อสถิตไรเพียบในมนุษย์จีนโดยอันตรายจีนได้เกี่ยวรู้โชว์เลือมูลฐานทอมนุยองกาสหประเทศจีน ประเทศเจตเต้ปลุกอนาคตได้เกี่ยวกับสถิติไรเพียบในประเทศเจตเจียปวดรอดขมายขนมเรียกเป็นเจตกันลาสัตว์มองนี่อนาคตการอบรมโกนใจขมายเจตตัวเต้ได้ปัจจุบันคลาสเกณฑ์อายุเชียร์ยุบชนเชียร์กุมมาในหลายคลาสเรียนปุ่มจับสาราปฐมศึกษาพ้องคลาสปุ่มบานเรียนพ้องปลุกเตรียมบังคับเจตได้เรือสำรามเชียร์มวยปุ่มมาหลายหรือสมเตียนตามจิตใจถนอมลำใบชีวิต รู้อนาคตอภิวัตสัตว์กิจการปัจเจียลำใบอภิวัตสังคมขมายแต่งออกเนี่ยเอาใครจะสังคมมนุษย์โดยประเจี๊ยดขนมชาอันตรายเชิดได้ประเจี๊ยดแต่งออกอาจเมื่อเคยอนาคตคลิสว่างให้ไว้ก็บันไดเอากลมมาขมายขมิ้งใจใครกรอได้หรือกายสำรามลำใบรู้เฉยมวยไม่เอารบกเก้ ในชนิดปฏิวัติการชุกสมอมเปลี่ยนเนื้อประเจี๊ยดขมายแต่งมูลสโลลันคณิตสามกีคณิตลำใบเงือบลำดอกกัมปเชียนังลำดอกประเจี๊ยดขมายครุนไอ้อจังปีระบบหอมแซนจนปลายกาปกระลุยปะประเจี๊ยดจนยวนอ้อยบานเชี่ยบันตอนตามมัดโชบายอย่างเงี้ยโดยต่อเติมคือที่มวยก้มน้อมคณิตจะโจรมบอชนาเรือกรมประชาคมสังกัดไง บุญคายมิตรนาชนามปีปอนดับลำเปิลหอยซอกนำใบเทวอ้อยการบอชนาวนิคลายเจียการเทวประเชี่ยมเตในประเชี่ยเจ็ดขมายดังอ่านนาในกรมยุนเอาเจงปีการประเชี่ยดาวประเชี่ยเจ็ดขมายแต่งอ้อในในประเทศเรียงเรียงครวนที่ปีคือประเชี่ยเจ็ดขมาย
ดำใบเตรียมเตียสถิสไรเพียบนังหลัดที่ประเจียนเตปไตโปลคือเจียแปะฮิกาดำใบบอชนาวด์ออยครวนไอ้ปุ่มแมนบอชนาวด์ออยปะประเจียนจนหรือปะสองครัวเจ้าหนูลอยดาวประเจียนเจียขมายแตงอ้อเล็กในเตะเรียงเรียงครวนปลัวคือเจียกาบอชนาวด์หายุติท้อมันกรบสถิสไรเพียบในประเจียนเจียขมายดำใบเรือดำนางเรียกได้ประเจียนเจียขมายเป็นจัดนุเซ่ถ้าจะไว้บานเจียปัดวัดกาชุอัมเปียวเนียวเอาประเจียนเจียขมายเงือบ เธอแปะฮิกาแบบนี้พี่ปรนกรรมปเจียเอาไว้ไว้เจียนนโยบายบำราครัวซาบำราออกญาบำราเตหินแปะกายหรือกรมมาฟยาคือบำราตรโกลฮนคอนไซฮอนแซนฮอนมันนาเมียนสหเครียมาไพปีเชียมมาจ้าสหเครียวิตเตลคัมโบเดียได้เจซาคาในสหเครียวิตเตลกรบรบบอสเตหินยวนเมียนมูลทนหกสิบประมวยเลียนดอลลาร์นกน้องวินิโยกนี่บัดตาม ตั้นนันไหนคลาคลาได้กัมปเชียบานบัญเชนครัวซาฮอนแซนแต่งมูลเมียนลอยปีปรามรอยเลียนดอลลาร์เต๋อเหมยป้อนเลียนดอลลาร์ตะโกลฮอนตรวจตรากรมฮอนเหมยร้อยหลับบุญอย่างแตกได้บรรดาต้นอย่างแตกปีรอยเลียนดอลลาร์สวามิระบอเนสไรฮอนมานาคือดีวิเชียโกนหกลองดีเมียนกรมฮอนปูนฮอนแซนเจ็บเพลกาครั้งหมดชนะมาเราเลยบานแต่เชียงปีเมินดอลลาร์เต๋อ แต่คนแสนเมียนแต่สำบายโดยแวงมหาคริสในตัวแดงประเทศกัมพูชาแต่มหาคริสแดงนู้ดัชมวลแนนาคละประเทศเชียงใหม่ไตรแต่ก็จำน้ำรอบสมบัติแดงนี้คนมาลีโกนใส่คนแสนมวยเทียดเมียนกรมพลประมวยสวามิเนียงชั่วสกปฏิวัตได้เจ็บโกนเพราะ สกอานเมียนกรมฮนปรำเปิลฮนมันนัดแปะกายใบเมียนประปนชั่วปัจจันมณีได้ตรวจตรากรมฮนปรำใบย่ำชายลินโกนใส่ระบอย่ำชายลีได้เจ็บประปนฮนมันนี้เมียนกรมฮนปรำมวยฮนมันนัดแปะกายปีกอกำปองกันกับกรมฮนอากิสนีไอกระจนกัมพูชามวยได้ประปนฮนมันนัดเจ็บโกนหกลองดีชั่วดีจันดาวีเมียนกรมฮนในขนมดับบอลเศรษฐกิจ บาวัดมาได้ดีจันดาวีเนียมดามมันแพ้ได้จะแพ้เยอะหกลองดีก่อนเมียนกรมฮนบูนได้บองปอนฮนแสนโดยเชียร์ฮนซานเนสไรฮนไซนีเนสไรดีโจเมียนกรมฮนเจ็ดมาไพ่ฮนในหนังโกนโกนเมียนกรมฮนสามสับปรำใบอย่างเต็กนี้บาเกรอปีฮนโตฮนเสียงเฮงเนสไรฮนกำเลงได้จะแพ้เยอะลูกเนตรเสวียน และสเซสเพย์ชั่วปีอำนาจรายการเตอร์ระบบเสรีประเจตปไตยบ้านบริยายปิดการเชิงอาชีลหรือจำนวนสายในจนปลายกาได้ดำเรือเอาเนื้อเทอร์ปฏิวัติริโรมัชโชบายบ้านอ้อยจอมกายเชิงอาชีลบำพลานจำนวนสายในจนปลายกาเกตเตอร์ชาวเลชันเตะในการเงือบรมดอกการประเจนในประเจตเจ็ดขมายเชื่อบันตอนอ้อยบานฉับจำนวนสายในบอลทรงกระลุงจนปลายกาครบตีตีครบหลุมดับธนะคือเตรประเจตเจ็ดขมายก็สมกวลดำใบบังประหาอ้อยจอมตามมหา แปะฮิกาโดยเจ้ากรรมมันโจรมบอชนาวเชื่อลำบงนังจำบัดนำไปเถื่ออ่อยนัดรายการบัดบองนัดยานุโกลเพียบตัวสัตย์ไงเยอะกับปงชาวเลือกอำนาจรายการขนงเนียมในประเจี๊ยดประเจี๊ยดขมายไตรสำลับปัวเวียคือบันอ่อยจำกายเชิงรุมเลี้ยจำนวนสายระบอกรมเวียตามมหาปฏิกรรมเตรียมเตียสถิเจปรอดนังมนุษย์เชียดปัว บ่าตัวไอเศรษฐกิจออกรัฐกรรมดูระลุมหรือเตรตรุษนุเศรษฐกิจแต่งมูลในกัมพูชาหนึ่งเตรตรุษให้อำนาจในกาเวียนดังปมอายอรุ่งรังมอมบันตอยู่เตเวียนดังดัวระลุมเกรงแต่มาดอง ก็โดยเชียร์โกนกรรมเตรียมเตรียมเราหยุดติดหัวขนมสาเครียดลอยปลุกกอได้ได้กิจสมดำลังประทายดำไปรั่วบางเกิดเถื่อการให้มันรั่วตาประเจี๊ยดขมายเจ็บปลุกกอนอมเนื้อเถื่อการเถื่อไว้
ประเทศจันทร์ไทรซาเรในโยบายเศรษฐกิจระบอบเกณฑ์ในกัมพูชาหลังวิ่งประเทศรูมานีบานเทอร์มหาปฏิวัติในชนะมวยปอนด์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 ปอนด
ប្រជាជាតិខ្មែរនិងប្រទេសកម្ពុជារបស់ហេតុនយោបាយយួនមានអធិបតេយ្យខ្លាំងលើសកម្មភាពនៃរដ្ឋអំណាចហ៊ុនសែនបពប្រជាជននៅកម្ពុជាចាប់ពីថ្ងៃ7មករាមកព័ន្ធ1977មកព្រោះរដ្ឋបាលខ្មែរគឺរដ្ឋបាលយួននយោបាយខ្មែរគឺជានយោបាយរបស់យួនហាណូយព្រោះចាប់ពីឆ្នាំ1977មកយួនហាណូយវាតែងតែក៏ហៅរដ្ឋបាលខ្មែរក្នុងក្របខ័ណ្ឌកម្មសិក្សាការអប់រំសហប្រតិបត្តិការ
ดำใบอ้อยเนี่ยรัฐกาขมายเติมตัวบัญชีนึ่งจำแนกดำใบบรรโตบรรมราในโยบายอนานิคมยุนโดยชนะรัฐกาขมายคือเจรัฐกายุนได้จะแนกการกระดับนโยบายครบตื้อตีดักตื้อแตงนโยบายกลายประเทศแตงเศรษฐกิจแตงซ่อมเดือดซอกแตงตามมูลฐานขนมกาอบรมแตงปัจจัยกติประกองตอกขมายคือกองตอกยุนได้เมียนครุ่นขมายกบาลยุนคลาเมียนครุ่นหนึ่งกบาลเจยุนมาร้อยเพียร้อยแต่มาลอง ไม่นิปลิกน้องคัดอันยางก็ให้ปลิกขมายในคัดตะไกรนังกันดาลเติร์ตตัวบัญชีดัตเตอร์เอาทเวกาบังกราบจนเจ็ดขมายได้ปลอดช่างหนึ่งวัดตะเมียนยวนกันโตบสระไกเยือสระไกโดงและชนะคือเจตงเวในประเทศเจ็ดขมายเชียกาบัญชัยปลอดตะกำเติร์ลอาณานิคมยวนปลอดตะกำแบบนี้ผมแมนจะปลอดตะกำเจนปิกชอลนูไลปลัวไว้ใบบากเมียนเพลิงก็เมียนสายเตคือวัดตะเมียนดอดจัน สันทักสันทบในนิกรมจนยวนและเทอร์ออยประเจี๊ยดขมายเมียนกำหังสอบนิกรมจนยวนโดยสับไงแต่ประเจี๊ยดขมายปุ่มแมนสอบนิกรมจนยวนเชียมนุษย์เจี๊ยเต้คือสอบนิกรมจนยวนเชียอาณานิกรมยวนมองเลยกัมพูชากองกำลังขมายเนียนเนียเจ้าองค์กระเจนกอบากองเรียอาวุธหัตละคือเจ้ากองกำลังในกล่าวบัญชีระบายยวนฮานอยได้บรรโตตะตัวยกเนรัตกาเทียนปุ่ลีนกอบาลโยเทียแต่ว่า หัดอนุวัตปัจจัยกติกาใบบำราในโยบายยวนในกัมพูชากสิกรขมายปมเมือเคยปนลือในขนมอาเซียนบานเต้ปลัวเอาไว้ไว้เก็บเปิงเลือดจนาสมปวนตมเนตตมนองในจำนวนจันยวนกรรมกรจะจนเจ็ดขมายไทยกายจะจนเจ็ดเจนรีจนเจ็ดยวนเวียเอาไปประคายกรรมกรขมายแต่ตัว ได้บรรดาลอยขมายนองในจ่าเจงปีกัมพูชีแต่เทวการในประเทศไทยประเทศโกเรประเทศมาเลเซียและอาชีวกรขมายสับสัดและไอกรีดมาจิตใต้เตาคว้ากาช่วยโจมแสงปีรัฐบาลขมายในรัฐกาปมสังคมรวนเลยประคายเบวัดครวนเต้ได้เตรกิบบากเอายืดเจียงรอคายยืดรอโหดมวยไตรเมียหรือมวยชอเมียก็เหมือนหลายโดยฉะนั้นเกิดเตรบังคมจัดเทวการแปะกันดา ทั้งไงรถมอเตอร์แปะกันดาลทั้งไงหรือประกอบระบบเซ็งมันแทนนำไปจนจำชีวิตกลัวสาดยุบจนได้ปมบ้านตัวกาอบรมหล่อพรกาอบรมขวักจากเขาวิสัยสำหรับสังคมเชียดขวักคนเพียบปมสลบตามกาวิวัฒนาการอันตรายเชียดเคเมียนได้กำลังยกเติมบำร้ายชีชนวดทัวจากกรรมกรในบริเตประซองในกรมในโยบายยวนอนานิคมเมียนสมารได้เตรตรดระไง ระไงบัดบังสลัดทอมันยลทออาเจจมเริงโปรขมิญอุตเตียฮอลออปิลือมอกเต้ติดวงสลัดซองขมายบายเจสัมเปสไรยวนหรือบันดาวยาวยเฮงสมรินหรือเมปะประชิจุนยวนกันเตลสลอยตึกเลือกบาครวนตะเวงเดือกข้อไปวินัยหรือตุ่มเนียมตุ่มรวบบรมบรานในซองขมายแต่งมูลแต่มาดองตามระยะการบอกประขมายเชี่ยประไปนี้หัวสมัย อาณานิคมยวนชั้นบรรทอกเองจำแนงเลยสังคมขมายหนึ่งเศรษฐกิจขมายตามกาบำบัดสิทธิเสรีเพียบตัวรอดขมาย คือกินน้องเพลียปงเรื่องกองตอบขมายดำใบบำราฮอนแซนปะประชิดจนไรก้าให้บำราประยาวเศรษฐกิจรบบอกเชียดเกคือโดยเจียนในอดีตกาลชันยวนสมกลมจะมวยเสียนุปปปดำใบตัวตราลือเมียสนาประชิดจิตขมายน้อมอ่อยประชิดจิตขมายสลับรบเลียนเนี่ยมกดอลสับทั้งไงก็ประชิดจิตขมายในปมตวนตะตัวบานกาปัดปีตุลากาขมายกระห้องในลายเต้ฮอนแซนมันเอากรมเวียเมียนฮาวปรำ ห้องเกียรติชนเชียร์ซิมเพลงสำเริญเสียนุละโจลตะชายนมกตุลากาขมายกระห้องเต้ยศติทอไตรแต่กัตโตเลประติกากอปรามเตี้ยเตปปิจิจิตขมายได้รองครัวนังซอปิสลับอาชนอบจัดโปเกปมอาตะตัวยศติทอปิเศรษฐกิจเปลี่ยนในกิจกรรมกสิกรรมอุตสาหกรรมหรือการนอมเชนนอมโจตำนึงในกัมพูชาเต้ปลัวไว้เชียร์สกรรมมาเพ็ปดัดมกดำใบบัมปอนเฮา ไปคนแสนกลัวทราบปะปุ่นหนึ่งมัฟยาที่กุมจนยวนเมียงสายระยะตามดักกันอำนาจกาเปียโปเกในขนงรับอำนาจขมาจิตเฮียนตุลากาได้เจ็บประจำชิชวนบังกราประเจี๊ยดขมายไกรกรอเศรษฐกิจขมายปัจจุบันจังอ้อขนงปริบัติโรคสีพลัดมกซุ่มกลลม
ជាមួយស្ថាប័នពុករលួយគឺថាក្នុងកណ្ដាប់ដៃបរទេសព្រោះគេຕົកកម្ពុជាជាឧបករណ៍ជាប្រទេសឆ្លងកាត់ដោយគេអាចទាញយកចំណេញពីច្បាប់នានាពីអនុសារណៈនានារវាងកម្ពុជានិងអន្តរជាតិបរទេសដែលមករកស៊ីកេងចំណេញនៅកម្ពុជាទេសចរមើលប្រាសាទអង្គរក៏ធ្វើឲ្យគ្រួសារហ៊ុនសែនប្រជាជនប្រមូលលុយបានកប់ក្ដោងគ្រប់គ្រប់គ្នាដែរ แต่ประจิตจิตขมายบรรโตไอปุกโรซาปลายกาก็ก่อกายยกจำนวนเลือกนองขมายเลือกตกประจิตจิตขมายดาวเปลนาเทียดกะสิกรรมขมายควานโยบายโรคติปซาหนึ่งนโยบายบังการคุณภาพผลิตภัณฑ์ฮะโดยเชียร์เทวสลายประวัติหนึ่งเมฆเกปผลิตบานขนมดำไลขั้วให้เป็นลวกเกปใบเชียร์ตะตัวดำไลเท้าในเลือกผลิตภัณฑ์ระบบเกตวิ่งโดยชนะกรรมกรขมายบรรโตจมเปะ แต่เนี่ยเกียร์วันก่ออุตสาหกรรมขมายผมอาจต่อตัวจมวยอุตสาหกรรมบริษัทจัดคางขนมประเทศอาเซียนเต้ปลัวรัฐบาลขมายฝั่งในโยบายช่วยกดกงกรบกรองกรบแบบยางแต่งพลายปัจจัยกระเตะแต่งพลายจำนวนทวิกาบากรรมประเทศบานตะตัวพอลจำนายคละก็พอลจังนี้โจขนมเฮาไปกรมครัวซาฮอนซานปะประจิตจนได้สมกลุ่มเชื่อมวยยวนจัน โรคตรวจตราสถิติขมายขมายในกลายสลบเจ็บตัวเต้เมียนปลอดติดกรรมเจ็บสามกี้อย่างนาคลาหรือก็ขมายจังอ้อขเนียอ้อสังคมปลัวขมายคลาในบรรโตเจือบกับมุกตะลือปะประชังสมกลุ่มบัดเจ็ด อัตสมัติเพียบคลาเฉลียดบำราประโยชน์ตัวลอยซอกเจ็ดบรรโตเพื่อเจเนตโตรปองรับทับิบาลฮอนซันบัดเจ็ดดักกาผมเห็นปลอดถอยช่วยเรือบำราจะมวยประเจี๊ยดขมายเต็ดขมายกลายสลบไรแต่นอมเพียงเงือเพื่อปะเดวดปีขนงดวงเจ็ดดอยครุ่นไอ้เลือกกายโยเคิงระบอกครุ่นแต่งขนงสักการมาเพียบแต่งขนงจะเข้าไปไซมันเนสิกาเจ็ดน้ำใบเอาการเรือบำราเตรียมเตรียมสไรเพียบนี้สำหรับเชี่ยบ ตัวเต็มเกียร์อาจช่วยประชิดเจ็ดขมายในขนมสลบบ้านเทือกปะเดวอดออยบานจบใจจากการลำบากแต่กาก่อสร้างกัมปเชียขนมสามกีเพียบนำใบมดและเพียบเชียดเตรากาปลาปรัชญาจานปลาเปลือยจานปลาสมัติเพียบขมายโลตุลุมตุเลียยังเตรียเชียเวียงกลุ่มนัดสมาระใดมวยคือซีชนวลเทือกเจียสลันเชียดหรือก็ซีชนวลขบเชียดอนาคตในระบบประเทศในยมขมายตีปีเดชานขบเชียด ว่ามันเนสิกาสับไงคือเจรบบจังไรอัตประยาวตัวคือเจรบบกบฏเชียดจับปีเฮียนโจฮัทเลคาเลสันทิสัญญาปีปอนปรามเอาคือประเฮินเลือกได้สิ่งเงี้ยเทวอ้อยสันทิสัญญาจะมวยปอนปรำบุญรอยจัดสปรำบุญมวยปอนปรำบุญรอยแปดสปีมวยปอนปรำบุญรอยแปดสใบมวยปอนปรำบุญรอยแปดสปรำเมียนศพเปิลหลับเพียบลางวิ่งระบอบประเทศในยมตีปีนี้ปมกรบกับกรมเพียงปารีทั้งไงมาไพ่ใบตุลามวยปอนปรำบุญรอยกายสมวยเต คือเจอรบบอบอายองฮอนซานปะประเจชนยุนบอมราอานาในกรมยุนฮานอยบอดเชียดไอ้ผมซ้อมเจียตีสการะในประเจเจกมาไล่ประเทศบารังเกลุมเลียเจนยมตังปิชนะเหมือนปอนปรำเปรย์ปลายสับปรำบุญขนมปะเดวด บารังเซมกมาเลยดับใบเชื้อเรือยกซาเทระนารัตกัมพูชาบานเชื้อเรือยกซาเทระนารัตตีมวยมาลองมาหายพวกเกิดขึ้นจุ่มเรือปาเดโฟเปไดสไลเชนุกบัตเชียรถไตปังรัสเซียปังจันปังยวนโดยชนะการเชื้อเรือยกซาเทระนารัตตีปีขมายมาลองเตี้ยคือเชื้อจุ่มเรือขนมวิจารณ์นั่งเงียนในขมายจุ่มนอนทำไมดับใบตกจากครึ่งเอาไปเชื้อจากขมายเตออนาคต ถ้าไว้เจียจำนวนสายหรือการเจิงอาชิลในอนาในกลุ่มยวนถ้าไว้เจียจำนวนสายหรือการเจิงอาชิลในฮอนซานปะประเจจุนดักกาชีร่วงคือยวนเจียดำบางมหาริกในกัมพูชาให้ฮอนซานเจียดำบางมหาริกในอำนาจดักกาเลือประเจจุนขมายคือวัตเมียนประเจจุนยวนในตามตุนเลซาวัตเมียนในกรมจุนยวนในตามตีกรงได้เพื่อเอาประเจจุนขมายคล้ายกระหายกรบติดตีเพราะ เชื่อมวยคะแนนนี้ได้เมียนอำเภอปกรลุยในรัตกาขมายครบติดตีครบสถาบันพรุ่งเชื่อมไล่ปลายกาปะ
ពួកដែលយួនត្រួតត្រាប្រើបញ្ជាជាកងទ័ពជាប៉ូលីសជានគរបាលអង្គរៈតាមរយៈពួកហ៊ុនសែនក្រមនយោបាយត្រួតពងក្នុងបកហ៊ុនសែនបកប្រជាជនក្នុងរដ្ឋបាលក្នុងស្ថាប័នបាលក្នុងសភាក្នុងតុលាការក្នុងស្ថាប័នរដ្ឋធំធំឡាក់វត្តមានយួនជាទូទៅគឺជាកោសិកាមហារាជព្រោះយួននៅក្នុងកងទ័ពនៅក្នុងនគរបាលនៅក្នុងប៉ូលីសដែលមានភាពចាក់ស្ដែងឥតប្រកែកបានឡើយយួននៅក្នុងរដ្ឋការខ្មែរជារដ្ឋបាលខ្មែរវាកំពុងស៊ីរូងក
ประชาชนอาจตรวจตราลือสกรรมมาเพียบกัมพูชีตามสมบัติไกลปนนอกตามใบบังหันอ้อยบอลเต้นั่งประชาชนจะมาเมื่อเคยทาเวดำนางอ้อยอาธิปไตยเพียบในกัมพูชีตามปัจจุบันฮอนซานปะประชาชนอาจตรวจตราลือสกรรมมาเพียบกัมพูชีตามสมบัติไกลปนนอกตามใบบังหันอ้อยบอลเต้นั่งประชาชนจะมาเมื่อเคยทาเวดำนางอ้อยอาธิปไตยเพียบในกัมพูชีตามปัจจุบันฮอนซานปะประชาชนอาจตรวจตราลือสกรรมมาเพียบกัมพูชีตามสมบัติไกลปนนอกตามใบบังหันอ้อยบอลเต้นั่งประชาชนจะมาเมื่อเคยทาเวดำนางอ้
ียนบัตรเวียชกายได้เชื่อประจิตเจ็ดขมายตายครวนเวียผมอายปลายคลายเชื่อมนุษย์เจียรู้นกน้องระบบนิเตรัตบานเตปรัวเวียนเมียนสะเพียวแยกเตปัดเชี่ยสัตว์เดรชานไว้ได้ประจิตเจ็ดขมายตรบ่มพลายนกน้องสัตว์กรรมมุขบาหนสายปะประจิตจนคืออำเภอสมารได้บัตรเจียรบเวียคืออำเภอมันกรบสถิตไรเพียบในประจิตเจ็ดขมายเชื่อมนุษย์เจียฮัดเอาไว้บานเชียเวียบังจูนจนเจียมงตัญญาได้รถจังปีโปรตีเวียดนามเตยเอาชนะดักนอมยวนฮานอยวิ่งฮัดไว้บานเชียเวียเฮียนบังจูนจันวิกัวเตยโปรตีจันวิ่งคือฮอนแซนเฟอร์ดำใบประยาวระบอบเวียได้จะบานตะตัวปีชนะดักนอมจันฮัดไว้บานเชียฮอนแซนสกัดเทวเชียอายองนโยบายจันปรันเตียโตจนเจตีเบปรันเตียปัวจันไต้หวันให้กาเปียเตเฮียนนภูมิได้องการสหประชาชาติหนึ่งยูมันไรวอร์ดหรือก็องการสังคมซีวิลเนียเนียคือเจ้าท่าบ้านประพฤติอำเภอประชามนุษย์ชาติเมียนกากับสำลับหนึ่งรวมรูปสัตว์สันตะเวียเจดังดังนั้นบางกินได้แต่บรรทออในเสียงประชาชาติขมายหนึ่งผมอาจกำจัดสำลับมหาริแต่งปีขังเลนิบานเต้ประชาชาติขมายไตรแต่เราปลุกอาวุธบังเอาจำกายเชิงในระบบผลแสนปะประชาชนได้เชื่อระบบตรตรงยุนอนาณิกรมฮานอยมกเลกัมพูชีมหาปะเดวัตกาชุกขมายหนึ่งเตยแต่การเมียนเจดักฮาร์คือดำใบกำจัดสำลับเกาสิกามหาริขังเลินนี่ประชาชนขมายนอมคือบังปลุกเอาจำกายเชิงสตรายุนฮานอยหนึ่งสตรายขมายเจจนปลายกาผลแสนปะประชาชนเกอาปราปลุกแต่อาบำตุเจ็บพลุ่มเพลิงฉาบชายสันโทสันเทือกเชียยะถาไฮหรือมวยบังแค่เลิงไพรได้เรียลดาวการเมียนดาวสันทำสันทำหรือมวยปลาหมัดโชบายเชียดหนึ่งอันตรายเชียดแบบอหังสาทัวร์อ้อยอนาลิกุมหนึ่งอำเภอปลายกาต้นสาวไพรสลอมสลาวดอกครุ่นเจงตกอ้อยประเจี๊ยดขมายดอกสลายปัญหาขมายโดยครุ่นไอ้แตงปัญหาไอกระเรียแตงปัญหาสถิตสลายเพียบลัทธิประเจี๊ยดตะปไตคือเชียจะร้อนในมนุษย์เชียดและในประเจี๊ยดขมายไตรแต่นอมคะแนนลึกธนูบังการเชิงในอาณาในกรมหนึ่งการเชิงคนแสนปะประชาชนอ้อยบานเชี่ยประยับเชี่ยบรรทอนดำใบตกเปลก็สร้างเมตภูมิเยื่อต่างอ้อคเนียคือประชาชนขมายได้หนึ่งเมื่อเคยจำนักซอยหรือวัตเมียนอาไม่อาเท้าปัวอาตราปองเชี่ยมาฟยาเชี่ยอกยาเชี่ยสวาแปะกายกระเปือบกายเจ้ารบปนเนี่ยให้ได้ประชาชนขมายไตรแต่กลมจัดเจ้าโดยซ้อมเตวิธีหรือตามปรกาณามวยลำใบกาเปียเชียดสะขมายอ้อยบานกงวงเตอร์อนาคตเอาไว้ได้อาจโทษจิตธนูหรือปลวนสำหรับบันการเชิงยวนหนังการเชิงคนใส่คือสถิตในมนุษย์เชียดปลุกประชาชนขมายคือเชื่อมนุษย์เชียดหายอันตรายเชียดเกะกอบบานกอมเตอร์ประชาชนขมายตามระยะกัดปลอมเปลี่ยนปารีมาภัยใบตัวละมวยป้อนปรำบุญโดยกายสมุยคือฉบับรัฐธรรมนูญทำไม
ได้ประเทศเจ็ดขมายเตรียมแต่บังการปลัวดับรัฐธรรมนูญจ้าเตรียมบ้านฮอนเซนปะประเทศจุนถนัดเล็กนอนยวนฮานอยจวนชลีบ่าเจ้ามันกรุบตกเจียกระดาบังกุนอ้อมกหายคือฉบับได้ประเทศเจ็ดขมายนั้นบังการแต่ใจเจียสถาบันเจ็ดทมทมอ้อยเมียนไอเกเรียสมัตตเพียบตีอ้อทำไมตุลาการเลยสหอารับอเมริกเกย์ท้าอนุกรัฐ ធ្វើដំណើរចូលសហរដ្ឋអាមេរិកនៃលោកត្រាំពំស្របតាមប្រយោជន៍នៃសហរដ្ឋអាមេរិកនិងសិទ្ធិនៃមនុស្សជាតិទេតុលាការព្យួរអនុក្រឹត្យលោកត្រាំភ្លាមនេះហើយជាឯករាជ្យភាពនៃស្ថាប័នធំធំរបស់សហរដ្ឋអាមេរិកដែលបដិវត្តការឈូកចង់បានរដ្ឋអំណាចលោកត្រាំក៏មានសិទ្ធិប្តឹងអត់តោទៅតុលាការកម្ពុជាប្រជាជាតិខ្មែរទាំងអស់គ្នានិងមានសមត្ថភាពដើម្បីកសាងដឹកនាំ ประเจี๊ยดประเทศเจี๊ยดดักน้องกัมพูชาปุ่นยุโรปประเจี๊ยดส่วนไอ้ของสามัคคีเพียบปีการจำบัดในการก่อสร้างนิติรัฐประเจี๊ยดไม้เตาชลองกัดอันตรากาลปีปีแต่ปรามชนำดับใบนอมเนจักรือในระบบเสรีจิตทว่าอ้อยบานในขนมสมัยตุ่มเนื้อประเจี๊ยดไม้เมียน Facebook YouTube Twitter วัดชุกตูรตัวตามอันตรบันไดดับใบบันโซบันธนูระบบประเจี๊ยดไม้เตาเลื่อนานในกรมจันยวน เตือนเลือกคนสายปะประเจี๊ยจนหลักกากระบับเจี๊ยดหอยจำหอยรอเลี้ยหอยเวเนฮันฮาวเชื่อรวมโกดายในปะดวัดกาชุกคือนำใบก่อสร้างกัมพูชีนังบัมราประเจี๊ยดขมายเจมนุสเจี๊ยดลูกอาวสานคือบัมราประเจี๊ยดขมายขนงสามกีทอขนงหลับที่ประเจี๊ยดตะปไตในประเจี๊ยดขมายแต่มูลคือเชื่อมหาปะดวัดเชื่อประจำเจนิกนิรันเรวอลิชงแปกมันนองนำใบกลมอ้อยเมียนจนประการนามันเนี่ยเตี้ยมกันกับกัมพูชี ลางวิ่งบ้านนำไปจุกใจขนมระยะเป็นแวงสำหรับเช็ดสักไม้ได้ทะเลาะเมียนว่าปะทอกพงผู้หรงเรื่องนั่งกับอ้อยเมียนกาบังโฮเชียมตัวขนมและคณะนากระดอยคือมันอ้อยจูบอาญติท้ออำเภอปลายกาลางวิ่งเตะปลัวในขนมกัมพูชีอำเภอในจนปลายกาโดเชียนุปอลปอลละคือจันเบาจนบอร์เตโดยพามบันลงมาใส่ตรงโฮจิมินได้ฮอนไซน์ให้สำเร็จเชียร์ซิมบางคลายเชีย ยองคือเอาประเจี๊ยดขมายสควอลเพียบเท้าเทียบบอกเราปัจจุบันโปรตีกรมนัดบังการสหปอนอันดูจันในโฮจิมินห์ให้ได้เฟอร์เอาประเจี๊ยดขมายสลับรบเลียนเนี่ยให้กับโปรตีเพียบเท้าเทียบขบเจี๊ยดในคนแสนปะประเจี๊ยดจุนได้จุ่มรุ่นเอาประเจี๊ยดขมายน้อมคะแนนเงือบเชื่อมหาปัตวัดกาชุกให้ได้มหาปัตวัดกาชุกในไตรแต่ตัวใจจุ่มเนี่ยจะได้คาดตัวคือเชียการเรือบอม ระบบมนุษย์เชียดยกชนะเลือดสเพียวยกระเตะกรมเดรชานฮอนซานปะประเจี๊ยดจนเก่งเชี่ยระนบยวนชันเซียนเปียนพรัวเจี๊ยดใจจำเนียดได้ประเจี๊ยดขมายจังบานเฉมวยประเจี๊ยดขมายได้ประเจี๊ยดขมายดำใบประเจี๊ยดขมายพรัวกาพลาโลขนมนิเตอร์ในกรมเนตเล็กน้อมคือยนตกาพลาโลสมัตตเพียบชนะเล็กน้อมดำใบบัมราประเทศนั่งบัมราประเจี๊ยดปุ่มแมนเจวับปะทอซองสักลูกเล็กอัมบายอันได้ หลังไตรซีสลมอยต์เอาสลมอยสีไตรนุไลคือเจวับปะทอนิเตรับน้องประเทศเสรีสำหรับประเจี๊ยบซีวิไลโดยในครองประเทศอิตาลีได้เก็บพลับโดถนัดดักนวมรับทับปิบาลปีใบดองครองบุชนำแต่ดำนาการบอรับอิตาลีได้เจอนิเตรับก่อนในแต่บรรโตครองสันตะเพียบเสรีเพียบลัทธิประเจี๊ยบตะปไตมีนอาภิบาลกิจละอ้ออายรู้ในเจมวยเมดักนวมเนมนเนกร้อย เชื่อมวยประเจี๊ยดครองจำนำประเทศเอรอปมาไพ่ปรำเปิลปัจจุบันอุทิศคือในประเทศโปแลนด์ประเทศรูมานีในประเทศบารังได้ประเจี๊ยดเกในแต่บรรทออกาก่อสร้างลัทธิประเจี๊ยดตะปไตสัทธิสไรเพียบละลายในให้คือเจกได้สลัมไม้ในมหาปฏิวัติกาชุกสำหรับกัมพูชีนั้นสำหรับประเจี๊ยดขมายได้สลัมไม้หรือสุบันนี้นั้นอาคลายเชียกาปัดขนมเปียนากดดอกไล่บาประเจี๊ยดขมายครบสระตัวครบ ตีครบจำนวนเมียนจำเนื้อมอมหายนอมเนื้อเงือบต่อสู้เฉียมมวยประเจี๊ยดดอยประเจี๊ยดดำใบประเจี๊ยดนอมเนื้อเรือบำราแต่งออกเนื้อให้แต่สากลใดแต่งนี้ในขนงสันดานเจ็ดขมายสนายหาสระลันเจ็ดดำใบตกเฉียมมรดกบำราประยอยกัมพูชีนั้นประยอยประเจี๊ยดขมายครบปีใสบ่ามหาปฏิวัติการชุกตัวใจจำเนื้อชับโนประเจี๊ยดขมายนังอานวัตรและซาบันโตยนตกานิเตรับปรา
សិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យបែបនេះឲ្យបានរាប់រយដងឬរាប់រយឆ្នាំរហូតគ្មានថ្ងៃអវសានជាមួយប្រជាជាតិដើម្បីប្រជាជាតិដោយប្រជាជាតិនៅក្នុងពិភពលោកជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វត្ថុបដិវត្តការជប់ទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ